레트로는 시대를 타지 않는다. 시대가 돌고 돌아도 레트로는 여전히 그 자리를 유지한다. 가장 익숙한 것이 좋은 것이라는 말처럼 예전에 유행했던 것들이 몇 년간의 기다림을 거쳐 다시 새롭게 트렌드로 떠오르는 것을 보았을 때 레트로는 원형을 유지하면서 끊임없이 변주되며 시대를 관통한다. 최근에도 레트로는 뉴트로라는 이름으로 다시금 각광받고 있다. 옛것을 다듬어 현대적으로 재해석하면 또 다른 표준이 되고 미래에도 다시 레퍼런스가 되는 선순환 과정이라고 생각한다. 그러고 보니 음악 시장이야말로 뉴트로 유행이 있기 전부터 뉴트로 열풍이 불던 시장이 아니었을까 하는 생각도 문득 들었다. 예전에 유행하던 댄스 음악이 다시 차트를 점령하고 옛 악기나 하드웨어들이 현대적으로 재해석되며 활용된다. 뉴트로의 느낌과 딱 부합한다. 필자 또한 옛 악기를 좋아하고 사랑하는 사람 중 한 명으로서 새로운 기술의 발전도 좋지만 옛 장비들이 현대화도 필요하다고 생각한다. 그래서 지금도 옛 하드웨어를 모델링했다는 플러그인이나 하드웨어를 리이슈했다는 소식이 들리면 가장 먼저 찾아보곤 한다. 그러던 중 필자의 눈에 들어온 장비가 하나 있는데 1073 스타일 프리앰프를 활용하여 인터페이스를 만들었다고 한다. 레트로는 시대를 타지 않는다. 시대가 돌고 돌아도 레트로는 여전히 그 자리를 유지한다. 가장 익숙한 것이 좋은 것이라는 말처럼 예전에 유행했던 것들이 몇 년간의 기다림을 거쳐 다시 새롭게 트렌드로 떠오르는 것을 보았을 때 레트로는 원형을 유지하면서 끊임없이 변주되며 시대를 관통한다. 최근에도 레트로는 뉴트로라는 이름으로 다시금 각광받고 있다. 옛것을 다듬어 현대적으로 재해석하면 또 다른 표준이 되고 미래에도 다시 레퍼런스가 되는 선순환 과정이라고 생각한다. 그러고 보니 음악 시장이야말로 뉴트로 유행이 있기 전부터 뉴트로 열풍이 불던 시장이 아니었을까 하는 생각이 문득 들었다. 예전에 유행하던 댄스 음악이 다시 차트를 점령하고 옛 악기나 하드웨어들이 현대적으로 재해석되며 활용된다. 뉴트로의 정의에 딱 부합한다. 필자 또한 옛 악기를 좋아하고 사랑하는 사람 중 한 명으로서 새로운 기술의 발전도 좋지만 옛 장비 현대화도 필요하다고 생각한다. 그래서 지금도 옛 하드웨어를 모델링했다는 플러그인이나 하드웨어를 리이슈했다는 소식이 들리면 가장 먼저 찾아보곤 한다. 그러던 중 필자의 눈에 들어온 장비가 하나 있는데 1073 프리앰프를 사용하여 오디오 인터페이스를 만들었다고 한다.